หาชาติ ตั้งธรรมหลวง เจิญเลยครับผม ศรัทธาเข้ามานั่งใก้ๆ กั๋น กดมา กดมา ศรัทธาทั้งหมดทั้งมวลเลยครับ ขึ้นมา เอามาช่วยกั๋นจุดเทียนนะ ช่วยกั๋นมาเลยแม่น้อย ศรัทธาวัดโลกโมลีตึงหมด มา ขึ้นมา หมดมานี่ มาช่วยกั๋นจุดเทียนส่องธรรม มาเลย ศรัทธาวัดโลกโมลี อันนี้รุ่นแรก รุ่นแรกของวัดโลกโมลี เหลืออยู่ตะเยียะสองสามคน แต่ก่อนเป๋นร้อย เวลาผ่านไป 10-20 ปี๋หายหมด แม่น้อย จ้วยกั๋นประคับประคองเตียน เรียนเจิญครับ โหล หนึ่ง สอง สาม จุดเทียนส่องธรรม อาทิกัลยาณัง งามในเบื้องต้นคือศีล มัชฌะกัลยาณัง งามในท่ามกลางคือสมาธิ ปริโยสานกัลยาณัง งามในที่สุดคือปัญญา เอาเจ้าหน้าตี้ลั่นก๊อง จุมนุมเตพเตวาฮัก สิ่งศักดิ์สิทธิ์ในหมื่นโลกธาตุจักรวาล เสื้อวัด เสื้อบ้าน รุกขเตวดา อากาสเตวดา อินทร์พรหมยมยักษ์ครุฑนาคน้ำปรมัยไอสวน เสื้อเมืองเจียงใหม่ เสื้อบ้าน เตวดาฮักษาประตู๋เมือง เตวดาฮักษาแจงเมือง เตวดาฮักษาขุนเขา รายล้อมนพบุรีเจียงใหม่ ตลอดจ๋นเถิงเทพยดาอารักษ์สัญจรไปมา เทพยดาอารักษ์ฮักษาพระบรมธาตุ วัดโลกโมลี ณ โอกาสบัดนี้ ศุภฤกษ์ดิถีเดือนยี่เป็ง จะได้สดับรับฟังธรรมอันจื้อว่าอานิสงส์ทางประทีป ณ บัดนี้ครับ โหล หนึ่ง สอง มหาพรหมเลยต๋นเป๋นใหญ่ในฟากฟ้า ต้านไหว้หน้าสุโลกีมากระตำอัญชุลีคราบไหว้ แด่พระมหาแก่นไทยยอดใหญ่ญาณ อันว่าแนะสัตว์ในโลกสงสารไต ได้อบรมกุศลไว้หากยังมี บัดนี้ขอนิมนต์ลูกศิษย์พระมุนี นามว่าท่านเจ้าคุณพระสิทธิวชิรานุกูล ขึ้นสู่ธรรมาสน์แก้วเตสนาธรรมอานิสงส์ทางประทีป โผดแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา สัมมาทิวะกัง สัมมาสัมพุทธานัง คุตวา สักกา โลกานันตวา โลกัง สะเตวะกัง ปะชาลัง สัมมานาวัง ปะเทเส อันตะกาลันเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิงยังพระสัพพัญญูตญาณเป๋นครูแล้ว เพื่อว่าจักอนุเคราะห์แก่คนและสัตว์โลกหญิงจายตังหลาย กับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถี เมืองเสียง 7 ปี๋ ประกอบกระตำ ตักกะปาฏิหาริย์นา แทบมาเก๊าไม้ม่วงนั้น มีจิ่มใก้ประตู๋เวียงสาวัตถี พระก็แป๋งออกยังรัศมีหกประก๋าน ดูเรื่องไรว่างามสะอาด ด้วยเตจะอำนาจแห่งพระพุทธเจ้า พระก็แผ่ตะลามเถิงอากาศกังเอาตานาตนตาตาตั๋วเหมือนนาโลกเต้าจักรวาล ตะลามต่อเต้าเถิงพรหมโลกก็มีนั้นแลนา ส่วนกั๋นว่าเตวดาตังหลายและพระตาคนตังหลายก็ฮู้ฤทธิแห่งพระพุทธเจ้าอันมากระตำ ปยมกปะปาฏิหาริย์ดังอั้น เขาก็ปาเอากั๋นสักการะปู๋จาไหว้นบกบยำยังพระพุทธเจ้า แล้วก็ปากั๋นมานั่งฟังธรรมเตสนาแห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ มีอภิธรรมสังคีติเป๋นต้นก็มีแล เตวมนุสสานัง ส่วนนั้นว่าคนและเตวดาตังหลาย ตังพ่องก็ได้เถิงโสดาผละ พ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงยังอรหันตา ต๋ามบุญสมภารแห่งต๋นก็มีในกาละเมื่อนั้นแลนา ภควา อันว่าพระพุทธเจ้าสำแดงยังยมกปาฏิหาริย์แก่คนและเตวดาตังหลายแล้ว ว่าพระต๋นแก้วก็เสด็จลีลาขึ้นไปสามบาทย่างตี๋น ก็เสด็จไปเถิงเมืองตาวติงสาเตวโลกก็มีบัดเดี่ยวนั้นแลนา ยามนั้นอันว่าฝูงหมู่เตวดาตังมวลอันนาอยู่ในหมื่นโลกธาตุจักรวาลนา ก็ปากั๋นขึ้นไปประสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แทบมาเก๊าไม้ปาลิกาชัดนา ตัดส่องนางสลีมหามายาเตวีต๋นนั้นเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนา ยังอภิธรรมสังคีติดังนี้ มีเจ็ดกัมภีร์แก่เตวบุตรและเตวดาตังหลาย อันมีเตวดาต๋นนาจื้อว่าสลีมหามายาเตวีเป๋นเก๊าเป๋นประธานนา อันนานับประมาณได้แสนโกฏิต๋นก็มีวันนั้นแลนา สัตถา อันว่าพระสัพพัญญูพระพุทธเจ้า ได้สำแดงอภิธรรมเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้นแล้วก็สั่งอำลา ยังพญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเฮา ก็จักไปสู่จุมปูลุ่มใต้ปู๊นก่อนแล สักโก สาธุ ภันเต สัมปติชฌาติ อัฏฐะ ในกาละยามนั้นนา ส่วนอันว่าเตวะอินตาก็ได้ไหว้สา ภันเต ภควา ข้าแต่พระพุทธเจ้า สาธุ ดีแล้วนะ ว่าอั้น พญาอินตา ก็บังคับยังสุวิสุกัมมเตวบุตรว่า ดูราวิสุกัมมเตวบุตร ตวัง อันว่าต้านเจ้าจุ่งตะแหลงก๋ายหื้อเป๋นบันไดหื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงไปสู่จุมปูไปลุ่มแล ส่วนอันว่าวิสุกัมมเตวบุตรก็มันตะแหลงก๋ายเป๋นบันไดสามอัน หัวกั๋นไดตังสามนั้นก็ก๋ายยังเขาสิเนโรราช แล้วก็ไหว้ยังตี๋นคันไดลงไปสู่เมืองสังกัสสะนครนั้นก็มีแลนา สุปโนมเนสาภิวานะ อันว่านั้นบันไดตังสามนั้นนาริติอาสำเร็จแล้วด้วยฝูงใดนั้นจะ เอกังโสปันนัง อันว่าอันบันไดอันนึ่งแล้วด้วยแก้วเจ็ดจ๋ำปวกไว้ ตังก๋างอันนึ่งแล้วด้วยคำไว้ข้างกังขวาอันนึ่งแล้วด้วยเงินไว้ข้างกังซ้าย และสัทธา อันว่าพระสัพพัญญูพระพุทธเจ้า ก็เสด็จลงมาจากตาวติงสาเตวโลกต๋นด้วยบันไดคันนาได้แก้วเจ็ดประก๋าน บานนามีในต๋ามก๋างจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มาก๋างกั๋นยังฉัตร และก๋างพ่องก็มาถือเอายังจ้องและตุงนา มาก่อนนาแล ลางพ่องอาตลับข้างตังแห่งพระพุทธเจ้าแล้ว ส่วนกั๋นว่าเตวดาตังหลาย ลางพ่องอาตบมือและติดปิณคำนำก่อนนา ส่วนพญาอินตาเจ้าฟ้าพร้อมกับตังหมู่เตวดา กัญญาตังหลายก็ลงมาเป๋นปริวาร ลางพ่องอาถือเอาบาตร ลางพ่องอาก็เป่าหอยสังข์ลองอา เสพส่องปู๋จาพระพุทธเจ้า ปากั๋นลงมาด้วยเครื่องปู๋จาพระพุทธเจ้า ด้วยสิ่งงามมีต้นว่าข้าวตอกดอกไม้เตียนเตียม ก็ลงมาด้วยบันไดเงินก็มีแล ส่วนอันนา บันไดคำนั้นเล่าแล กั๋นว่ากุมมาภัณฑ์นากุมมาเปและยักษ์ตังหลาย มีเขี้ยวอันแดงนุ่งผ้า แสลงผ้าเหลืองอันเข้ามายังนั้นว่า พระพุทธเจ้าก็เสด็จยืนอยู่ในละแวกแห่งต๋น ยามนั้นพญาตาติงสัญจันก็มาไหว้ปู๋จาพระพุทธเจ้าด้วยใจ๋จมจื้นยินดี พระพุทธเจ้าเสด็จลงสู่เมืองสังกัสสะนครแล้ว ก็เอาก๋านมาต้อนฮับขับไหว้นบกบยังพระพุทธเจ้าแล้ว ก็สักการะปู๋จาด้วยข้าวตอกดอกไม้และปากั๋น มานั่งแวดล้อมมาเป๋นปริวาร มีประมาณว่าได้ 3 โยชน์ก็มีวันนั้นแล พระพุทธเจ้าก็เสด็จไปด้วยลำดับ หนตางก็ลอดเถิงเมืองสาวัตถี ส่วนกันว่าพญาสลีสุโธทนะ ต๋นเป๋นป้ออันอยู่เสวยเมืองอยู่สาวัตถีนั้น นั้นพระเจ้าก็มาเสด็จมาเถิงเมืองดังอั้นแล้ว พญาต๋นแก้ว ก็มาฮับแล้วปู๋จายังงามโดยดีแลนา ในกาละเมื่อนั้นพระต๋นแก้ว เมื่อเถิงลอดยังวาระเดือนยี่เป็งเถิงนั้นนั้น ยังมีเตวบุตรต๋นนึ่งจื้อว่าสุริยะเตวบุตรนา พร้อมด้วยบริวารแห่งต๋นได้ 1000 เป๋นธารา ก็มามีใจ๋มักใค่ต๋ามปฏิปู๋จา ปู๋จายังพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่งแล้วก็คีบเอายังผะติดตั๋วนาด้วยตี๋นตังสองแล้วก็คาบเอายังผะติดด้วยจักงอยปากอันงามเป๋นดังแก้วจิรเปกแล้วก็กระตำปีกตังสองเป๋นดังแก้วพระเรกและแก้วก็บินเข้าขึ้นสู่อากาศก๋างหาวกับด้วยบริวารได้ 1000 บินประทักขิณาแวดล้อมพระพุทธเจ้าสามรอบแล้วก็แผ่ไปในเมืองสังกัสสะนครตังมวล แล้วก็แผ่ไปสู่จุมปูทวีปตังมวล ด้วยรัศมีแห่งปฏิปนั้นแล มหาจันทร์อันยามนั้นต๋นนาคนตังหลายมวลมากเขาก็ได้หันเป๋นอัศจรรย์ยิ่งนัก หันว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดีสลับอาบนาเต็มต๋นนาตังมวล เขาจึงมาไหว้สาธรรมพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาหื้อเป๋นปัณณา บันดลใจ๋หื้อได้เลื่อมใสศรัทธาดีแล ด้วยเตวดาตังหลาย พระจึงสำแดงยังอานิสงส์อันได้ต๋ามปฏิสีใสดังนี้ โย ปุคคโล กันว่าปุคคละหญิงใจ๋ผู้ใดได้ต๋ามปฏิปู๋จาพระพุทธเจ้าแล เจติยะไมสลีมหาโพธิ์ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าสามประก๋านดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้น เกิดในภวชาติใด เตียมย่อมมีรูปโสมนมพรรณวรรณะงาม เป๋นตี้ฮักแก่คนและเตวดาตังหลายทุกเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงาอันบริสุทธิ์นา หาเฝ้าและหา มละมลทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียนย่อมนาตวนเตียวไปมาในเมืองฟ้าและเมืองคนนา เตียนย่อมเกิดในขกูลอันดีบริสุทธิ์บริบูรณ์ มีเนื้อต๋นอันงดงามประดุจดังนางมา ปภาวดีนั้นแล บุคคละผู้ใดได้ต๋ามน้ำมันไขงัวไขควายดังอั้น บุคคละผู้นั้นเกิดมาในเมืองคนภวชาติใด ก็จักได้เกิดเป๋นพราหมณ์ผู้ประเสริฐ และบุคคละผู้ใดต๋ามน้ำมันหมากพร้าว ก็จักได้เกิดเป๋นสาลีต๋นประเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลาย ก็จักได้เป๋นพญาในประเทศราชตังมวล และบุคคละหญิงใจ๋ผู้ใดได้ต๋ามพระเทศปู๋จาแก้วตังสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียนย่อมประกอบไปโดยองค์เนื้อต๋นงามล้นพ้นจุประก๋าน ก็ประกอบไปโดยก๋ำลังเตจะอานุภาพมากนักก็มีแล มุคคโล อันว่าบุคคละหญิงใจ๋ฝูงใดได้เอาพระเทศมาตั้งเรียงกั๋นแล้วใส่น้ำมันต๋ามปู๋จาดังอั้น หญิงใจ๋ฝูงนั้นก็จักมีบริโภคเข้าของสัมปติมากนัก เกิดมาจาติใด เตียนย่อมจักมีภาชนะด้วยถ้วยคำได้ปันใบ อันนี้ก็ได้อานิสงส์ อันได้เอาพระเทศตินได้มาตั้งใหญ่ใส่น้ำมันต๋ามปู๋จา พระแก้วเจ้าสามประก๋านนั้นแล หญิงใจ๋ฝูงใดได้ฟันสีสายตินกา จิต๋ามปู๋จาดังอั้น กั๋นว่าเกิดมาในจาติใดก็ได้ เตียนย่อมจักมีข้าต๋น จ๊างม้างัวควายมากหลายดังอั้น เกิดมาในจาติใดก็จักบ่ตกถอยจาติต๋น และเตวดาตังหลาย ปุคคละฝูงใดได้ต๋ามพระเทศนา หื้อเป๋นนาเปี่ยวรุ่งเรืองส่องแจ้งไปทั่วทิศตังหลาย บุคคละผู้นั้นจักมีเตจาอานุภาพมากนัก จักประกอบไปด้วยรัศมีรังสี ภาพไปตังมวล เตียนนาย่อมประกอบเป๋นตี้ฮักแก่คนและเตวดาตังหลายแลนา หญิงใจ๋ฝูงใดได้แป๋งกลมไปต๋ามปู๋จาพระพุทธเจ้าเป๋นต้น บุคคละผู้นั้นเตียนนา ย่อมแม่มีห้องต้องตี้นอนอันประเสริฐและปาม เป๋นตี้บำเป็งตานไปด้วยหมู่นางฟ้าและนางสวรรค์ตังหลายนั้นแล บุคคละผู้ใดได้ฟันเจื้อกกลมไฟนาเจื้อกปู๋จาต๋ามพระพุทธเจ้าดังอั้น กั๋นจุติต๋ายจากเมืองคนนา เตียนย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศปราสาทอันแล้วด้วยแก้ว กันได้ปราสาทแก้วตังมวลนา ก็ด้วยปาลาอานิสงส์แห่งต๋นได้แป๋งกลมไฟปู๋จานั้นแล โย ปุคคโล อันว่าบุคคละผู้ใด ได้แป๋งเสากลมไฟดังอั้นก็ดี กันว่าบุคคละผู้นั้นจักมีผญาปัญญา ลวกแซวคม และด้วยเตจาอานุภาพแห่งต๋นนา ได้แป๋งเสาปู๋จานั้นมากนักแล เสมอดัง พญาต๋นจักรวรรดิราช ผาบต๊าวทวีปตังสี่ มีทวีปน้อยใหญ่ได้เป๋นบริวารบุคคลาหญิงจายผู้ใด ได้ต๋ามปฏิปู๋จาพระพุทธเจ้า ดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง ด้วยศรัทธาแห่งต๋นอันนาแสวงหาได้ก็ดี หญิงจายผู้นั้นจักมาเป๋นตี้ฮักโอม แก่คนและเตวดาตังหลายตุ๊กเมื่อ อันนี้เป๋นผลาอานิสงส์แห่งบุคคลาผู้ใดต๋ามปฏิปู๋จาพระแก้วเจ้าตังสามประก๋านนะ เตียนย่อมนาตวนเตียวไปมาในวัฏฏะสงสารในเมืองฟ้าและเมืองคนนะ ก็จักประกอบไปด้วยรูปโสมนมปันอันงาม มีหูต๋าใสแจ้งสว่างดังน้ำมันงา อันหามาละนา มลทินบ่ได้ แม้นนาว่า ในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรนาเตวดา ประกอบไปด้วยต๋าทิพย์นาตุ๊กเมื่อนั้นแล อันนี้ก็ด้วยผลาอานิสงส์อันได้ต๋ามปฏิปู๋จาพระแก้วเจ้าตังสามประก๋านนะ บุคคลาหญิงจายผู้ใดมีต๋นว่าป้อแม่ก็ดี ญาติกาวงศาปี้น้องก็ดี ได้ต๋ามปฏิสี่สายปู๋จา พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ดังอั้นแม่นว่าจักปรารถนา เป๋นป้อพญาเจ้าและเจ้าแม่เจ้าฟ้าเจ้าพญา พระอรหันตาปัจเจกา พุทธเจ้าบำเพ็งโพธิญาณอันนาสักกะ หรือเป๋นสาวกแห่งเจ้าตังหลาย ก็หากจักได้เถิงด้วยเหตุผลาบุญอันได้ต๋ามปฏิตินกาปู๋จานั้นแล บุคคลาผู้ใดได้ต๋ามปฏิไว้เหนือจอมดอยในถ้ำในดอยและในหินป่าเหนือแป้นนา คือว่าแต่งดอกไม้ปู๋จา ก็จักเป๋นนาตี้เอาต๋นหื้อป๊นจากตุ๊กข์ในสงสาร กั๋นนาว่าเกิดมาก็มี วรรณะรูปโสมพรหมพรรณอันงดงาม มีหูต๋าก็แจ้งใส อันนี้ก็ได้ด้วยอานิสงส์ผลาบุญอันต๋นได้ต๋ามปฏิปู๋จาพระพุทธเจ้าก็มีแล บุคคลาฝูงใดได้จิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าตังสามประก๋าน ดังอั้นบุคคลาฝูงนั้นก็จักมีเตจะอานุภาพฤทธิแก่กล้า อันจักข่มแป๊ยังศัตรูตังหลาย และจักมีรูปก๋ายอันงามมากนักแล บ่อย่าจะแล อันว่าพระพุทธเจ้า ต๋นนาจื้อว่ามังคลา อันเตสนาอานิสงส์อันได้ต๋ามปฏิปู๋จาเจติยะไม้สะหลีมหาโพธิ์ ในกาละเมื่อก่อนวันนั้นก็ได้เถิงยังสัพพัญญูต๋นนึ่งแล้วแลนา ก็โดยอานิสงส์อันเตจะผลาบุญแห่งต๋นอันได้ต๋ามปฏิปู๋จาเจติยธาตุ ในกาละเมื่อนั้นก็มีแลนา เตสนาวาสาเน ปะหุโสตาปัตติผาลานิ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนปัณณะสัตว์ตังหลายมากนัก ล่วงห้องก็ได้เถิงโสตาปัตติผาลา ต๋ามคุณสมบัติแห่งต๋นก็ได้มาตะก๋านแต่ก่อนนั้นก็มีแล ปาติโป อานิสังโส นิฏฐิโต กิริยาเตสนา ยังอานิสงส์อันได้ต๋ามปฏิปูจาพระสัมมาสัมพุทธเจ้า ก็บังคมสมเร็จเสด็จ สาธุ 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 บัดนี้แสดงพระธรรมเตสนาอานิสงส์ทางประทีปบรมวลเรียบร้อย เมตต๋า ให้เมตต๋าของท่านเจ้าคุณพระสิทธิวชิรานุกูล เลขานุการรองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ รองเจ้าคณะอำเภอเมืองเชียงใหม่ เอาแม่น้อยคณะศรัทธาวัดโลกโมลีตึงหมด แม่ขาวเอามาด้านหน้าเลยครับ แม่น้อยแล้วก็คณะศรัทธาวัดโลกโมลีทั้งหมดนะครับ ถือว่าเป็นตัวแทนศรัทธานั่งหน้าก่อน แล้วแม่น้อยกำขันน้ำข้าวปิ้น เอาสตางค์วางก่อน สตางค์บ่เอาเตื้อ เอาวางหั้นก่อน เอาวางหั้นก่อน เอากำน้ำขมิ้นส้มป่อยก่อน เอาไว้หน้านะแม่ จะได้พรมน้ำขมิ้นส้มป่อย ศรัทธาออกมาหมดเลยนะครับ วัดโลกโมลี อันเนี้ยศิษย์รุ่นแรก อายุน้อย น้อยไปหมด อ่ะ มาเลย ศรัทธาทุกท่านขยับเข้ามาใกล้ๆ คนไหนอยากรวยมาใกล้ๆ นะ มาเลยลูก มาเลยลูก คนไหนอยากรวย บอกว่ารวยนี่ลุกมาเลยเนาะ ถ้าบอก อ่ะ นั่งลง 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 นั่งลงก่อน นั่งลงให้เรียบร้อย วันนี้เราศรัทธาเรามาหลายที่ เอาแม่น้อยกำขันน้ำขมิ้นส้มป่อยนะ อยู่ฮะ อยู่ฮะ น้ำที่มีส้มป่อยฮะ คนเมืองเราจะถวายของทานต้องสุมา ขอขมาก่อน ของที่เฮานำมาบางเตื้อกล่าวคำบ่ดีบ่ดักพ่อง ข้ากล่าวบ่ม่วนบ่ดี คนเมืองเราถือนะครับ ต้องใสสะอาดก่อน เอาพนมมือขึ้น อะหัง วันตามิ สัพพะวัตถุตานัง สัพพังโตสัง ขะมันถะเม ภันเต สาธุ สาธุ โอกาสะ ข้าแต่สัพพะเยื่องเครื่องควรตานตังหลายหลากพร้อมทุกภาคนานา อันจะนะในวันนี้ก็หากเป๋นวันดี ดิถีอันละวิเศษ เหตุว่าเป๋นวันตี้ 27 พฤศจิกายน ปี๋พุทธศักราช 2566 จุจอดลอดมาเถิงตึง ณ โอกาสกาละบัดนี้ ไม่มีผู้ข้าตังหลาย อันมาจุมนุมกั๋นอยู่ในอารามวัดโลกโมลี ตัดตี้นี้บัดนี้ได้นบได้น้อมนำมายังครัวกิ๋นครัวตาน และบริวารตังหลายมวลฝูงนี้มาถาปนาตั้งไว้ยามเมื่อแต่งห้างดาตาน กึ๊ดลำสร้างของตานได้ข้ามได้ก๋ายได้กล่าวกำลังลืดโมโหนับปะโลออกปาก เป๋นกำกายา วจีกรรม ผู้ข้าตังหลายก็กั๋วเป๋นบาปเป๋นกรรม บัดนี้ได้นบได้น้อมนำมายัง บุปผาราชาดวงดอกข้าวตอกดอกไม้ พร้อมด้วยน้ำสุคันโธตังกา น้ำข้าวมิ้นส้มป่อย น้ำอบน้ำหอมตังหลายมวลนะฝูงนี้ ยกยอมาถาปนาตั้งไว้เพื่อขอสุมาสัมปะบริวาร หลายเยื่องอันว่าเป๋นเครื่องของตาน ก็เครื่องวิเศษนาตาน เจ้าโพนหื้อหายก๋ายเป๋นอโหสิกรรม อย่าหื้อเป๋นนิวรธรรมกรรมมันเก๋ณฑ์กล้า อันจะบดบังหนตางไปสู่จั๊นฟ้าและพระนิพพาน แก่ผู้ข้าตังหลายจุผู้จุคน คนจุใหญ่น้อย จายญิงนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจา อสัญจิญจา อตีตันโตสัง อนาคตาโตสัง สัพพังโตสัง ขะมันตุ โน เอาน้ำขมิ้นส้มป่อยไปประพรมครัวกิ๋นครัวตานทั้งหมดทั้งสิ้นก่อนนะครับ ทุกท่านพนมมือไว้อยู่ โย สันนิสินโน วะรัง โพธิมูเล มารัง สะเสนัง มะหันตันติ วิจโย สัมโพธิมาคัญชีวะรานันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา อันว่าพระพุทธเจ้าได้สันนิสินโน ได้สถิตแล้ว ปัลลังเก เหนือแต้นแก้ววิเศษสันดี นิพนธ์ 30 ปารมี บำพายหมู่ฝูงหมู่มาเล โอกาเกสูงพิโร 600 โยชน์ ตั๋วแดนดินม่านวิจัยโย ได้ตรัสท่องแล้ว พญาแก้วสัพพัญญู พระผานแผ้วมกัญญาณา ในโลกนี้ บ่มีผู้ใดจะอาจปูนปานฝูงนะหมู่มารบ่มาก๋ายได้ ผู้ข้าตังหลาย ขอขาบไหว้ยังพระรัตนายิ่งยศ บำบัดโตษเถิงเนรปานวิเวกเทน ขอรูปราบ ได้ดั่งใจ๋จง ตี๋นไตรสามองค์ผานแผ้วยิ่งกว่าแก้วในมนุษย์โลก เมืองคน แต่ว่าแก้วฝนแสนหาก็ยังบ่เต้าแก้วสามดวง แก้วตังหลายตังปวง เอามาแป๋งแหวนคำปวงขอทาน ก็ยังฮู้มางแตกแห่งเนรกันตี ใส่มุกมาดยังบ่สู้สะอาดเต้าใดนา แก้วนิลประภาจมจืน แก้วกอโกสีแดง มรกตสว่างเขียวสี มหานินดีคลำปอด นิลผักตบยอดแสงเรือง หมอกมุมเมืองกำแก่วิตูล น้ำผึ้งแต๊เหลืองใสยังบ่เลืองลาย สะอาดเหมือนรัตนมณีจาสามดวงนะ มีผานแผ้วต๋ามเหียกแล้ว แก้วตังสามพังก๋าน จื้อเจียงก๋านบ่เศร้า ผู้ข้าตังหลายขอนบน้อมขาบไหว้ สุนันตุ โภนโต เย เตวา นาคาราชา อินโต ยมราชา ธรณี สิริคุนตะพินทานัง อวสาลังกา มาตาปิตา เตวา โมทันตุ ตุมเหหิ อนุโมทมานา โอกาสกาลบัดนี้ ผู้ข้าตังหลายอันจุมนุมกั๋นอยู่ในอารามวัดโลกโมลีใหญ่กว้าง ตัดตินนี้ขอนบน้อมอาราธนาอัญเจิญเตพเทวาเจ้าตังหลาย อันปกปักฮักษานพบุรีศรีปิงเวียงเจียงใหม่แก้วเจ้าตังหลาย ต่อเถิงเสื้อวัดวาอาราม เสื้อบาลุกขเตวดา อากาสเตวดา อินทร์พรหมยมยักษ์ ครุฑนาคน้ำปรมัย ไอ้ส่วนเจ้าตังหลาย ขอนบน้อมอาราธนามาเป๋นเกล้า มาเป๋นประธาน ณ โอกาสกาลบัดนี้ วัดโลกโมลีมีก๋านเทศกาลมหาแสดงธรรมมหาจารย์ ตั้งแต่วันตี้ 26 มาจ๋นเถิงวันตี้ 27 ณ โอกาสกาลบัดนี้ หมายมีแสดงพระธรรมเตสนา จื้อว่ามาลัยเก๊ามาลัยป๋าย คาถาปันอานิสงส์เวสสันตราราช และโอกาสกาลบัดนี้ วันตี้ 27 พฤศจิกายน ปี๋พุทธศักราช 2566 อังคาราธนา สาธุเจ้ามาแสดงพระธรรมเตสนา จื้อว่าทศพร หิมพานต์ ตานการ วรรณประเวศ ชูชก จุลปร มหาปร กุมารบัณฑ มัสสี สักกบัณฑ มหาราชกตินครกัน และโอกาสกาลบัด บัดนี้อังคาราธนาสวาตุ๊เจ้า มาแสดงธรรมอานิสงส์ตางปฏิบัตินี้ก็ได้บอระมวลเรียบร้อยดีงาม ผู้ข้าตังหลายก็มีใจ๋จมจื้นยินดี บัดนี้เถิงเวลาว่าสมควร จะได้ถวายครัวกิ๋นครัวตานตังหลายมวลฝูงนี้ไว้ในศาสนา ขอองค์พระทิตไลยรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน มีธรรมะเมตต๋าอ่อยนานา โอกาสกาละบัดนี้ บุญกิ๋นบุญตานตังหลาย ขอนบน้อมถวายเป๋นบุญเป๋นกุศล เป๋นพระกุศล เป๋นพระราชกุศล เถิงอดีตเจ้าผู้ครองนครเมืองเจียงใหม่ราชธานี หมายมีราชวงศ์มังราย ราชวงศ์กาวิลา และโอกาสกาละบัดนี้ ขอนบน้อมถวายเป๋นกุศล เป๋นพระกุศล เถิงแด่เจ้าอารามมาธิบดี เจ้าสมปานอธิบดี พระสงฆ์องค์เณรตี้เกยอยู่อาศัยในอารามตั๊ดดินนี้ ได้มรณะต๋ายไป บัดนี้ขออาราธนามาปัตตานุโมกข์บุญกิ๋นบุญตาน ณ โอกาสกาละบัดนี้ แผ่ผายยายบุญ ไปเถิงเตวบุญเตวดา อันฮักษาอารามวัดโลกโมลีตั๊ดดินนี้ เสื้อวัดวาอาราม เสื้อบาลุคะเตวดา อากาสะเตวดา บรรพชนบรรพบุรุษเจ้าตังหลาย ตี้มาร่วมกั๋นก่อร่างสร้างแป๋งอารามวัดโลกโมลีตั๊ดดินนี้ ได้มรณะต๋ายไป บัดนี้ขอบุญขอกุศลเถิงต้านตังหลายแด่เต๊อะ บุญกิ๋นบุญตาน บัดนี้ได้มาปิ๊กมาปอกมาโฮมศรัทธาตังหลายตี้มากิ๋นมาตานในอารามวัดโลกโมลีตั๊ดดินนี้ ตั้งแต่นี้สืบไปหื้อได้ป๊นเสียยายัง สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรต่างๆ นานา หื้อมันลายหายออกไป บัดนี้อังคาราธนาปารมียังองค์พระพุทธปิมปาสารูปเจ้า ปารมีแห่งพระธรรมมหาเวสสันตรราช ปารมีแห่งพระสังฆเจ้า หื้อได้ปกได้โฮมศรัทธาเจ้าตังหลาย ตั้งแต่นี้สืบไป หื้อได้มีอายุปี๋ อายุเดือน อายุวัน อายุยาม อยู่ก็ขอหื้อมีใจ๋ ไปว่าทิศะตังใดก็ขอหื้อมีโจคจุผู้จุคนแด่เต๊อะ นิจจังวะตะนิพพานัง สารังวะตะนิพพานะปัจจโย โหนตุโน นิจจัง ทุกท่านตั้งนะโมสามจบ จะได้เข้าครับ กิ๋นครัวตานจตุปัจจัยพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งกัปปิยภัณฑ์ กับทั้งบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับกัปปิยภัณฑ์ กับทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดสิ้นกาลนานเทอญ สาธุ แม่ขาวไปประเคนพระพุทธก่อนครับผม ด้านหน้า พระพุทธด้านหน้าเลยครับ ตรงพระพุทธ พระพุทธก่อน ศรัทธาทุกท่านพนมมือขึ้น ธรรมเนียมปฏิบัติของคนล้านนา จะกินจะตานต้องถวายพระพุทธก่อน พระพุทธเจ้าก่อนนะครับ เป๋นใหญ่นะครับ ทุกท่านพนมมือไว้ พุทธังอธิฏฐามิ ธัมมังอธิฏฐามิ สังฆังอธิฏฐามิ ยกประเคนเลย ยกประเคนแต้นแก้ว สาธุ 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 แม่น้อยยกขันตี้มีได้สายสิญจน์ฮะ เดี๋ยวก่อนแม่น้อย เดี๋ยวก่อน ฟังก่อน เดี๋ยวก่อน เอาตี้มีสายสิญจน์น่ะ ขันตี้มีได้สายสิญจน์น่ะ ยกประเคนก่อน อันนั้นเป๋นกัณฑ์เทศน์ทั้งหมด 13 กัณฑ์นะครับ ผูกฝ้ายต่อกั๋นหมดแล้ว ยกประเคนท่านเจ้าคุณน้อยก่อนครับผม สาธุ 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 แล้วก็ประเคนกัณฑ์ธรรม เอาเป๋นยังเป๋นยังไป ประเคนครับผม สาธุ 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 เรียบร้อยแล้วก็ปิ๊กมานี่ มาประเคน มอบหื้อลูกอาจ๋ารย์ก่อน มาเพก่อน ธรรมเนียมปฏิบัติคนล้านนาเขาต้องทำทีละอย่าง ทีละอย่างให้เรียบร้อยนะครับ ยกประเคน ฮับเพะ ไปสุมาเด้อ สาธุ สาธุ อายุ วัณโณ สุขัง พลัง หลับก็คือได้สตางค์ ตื่นก็ได้สตางค์ครับผม ฮับปอนเด้อ กลับเข้านั่งตี้เดิม กรวดน้ำ ตั้งใจ๋หยาดน้ำอุทิศบุญกุศลแถมลำดับนึ่งเน้อ วันนี้ ปี๋นี้ท่านทั้งหลายได้มาร่วมกั๋นฟังพระธรรมเทศนา เตสน์มหาจาติตี้เรียกว่าเวสสันดรชาดก หรือตี้เมืองเฮาว่าตั้งธรรมหลวง ในโอกาสประเพณีวันเดือนยี่เป็ง ตี้เป๋นประเพณีนิยมของเฮา พระบุญตานบุญกุศล อันตี้เฮาได้ฟังพระธรรมเทศนาก็ดี อันตี้เฮาได้หื้อตานกัณฑ์เทศน์ธรรมทั้งหลาย ตลอดทั้ง 13 กัณฑ์ก็ดี เป๋นพละบุญอานิสงส์อันยิ่งใหญ่ ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า บุญที่มีอานิสงส์ยิ่งใหญ่มีอยู่สี่ประก๋านด้วยกั๋น นั่นก็คือ นึ่ง บุญเทศน์มหาชาติตี้ญาติโยมท่านทั้งหลายได้ฟังตลอดมา 13 กัณฑ์นี้และได้หื้อตาน ประก๋านตี้สอง บุญกฐินทาน ประก๋านตี้สาม บุญตี้ได้ส่งเสริมก๋านศึกษาร่ำเรียนพระปริยัติธรรม หรือก๋านได้ทำสังคายนาพระธรรมวินัย พระไตรปิฎก บุญตี้สี่คือก๋านได้ส่งเสริมในก๋านบรรพชาอุปสมบทอนุโมทนาบวชลูกพระเป๊กตุ๊ หรือได้ส่งเสริมหื้อกุลบุตรได้บวชในพระพุทธศาสนา สี่ประก๋านนี้ วันนี้เฮาได้ทำบุญตี้เป๋นมหากุศลอันยิ่งใหญ่ คือก๋านได้ฟังพระธรรมเทศนา มหาจาติเวสสันดรชาดก ดังนั้นบุญกุศลทั้งหลายเหล่านี้ประมวลเป๋นกุศลผลบุญ ทำหื้อท่านสาธุชนทั้งหลายได้ถึงความสุขความเจริญ ปราศจากทุกข์โศกโรคภัย มีสุคติสวรรค์นิพพานเป๋นตี้ไปในเบื้องหน้า เหมือนกั๋นทุกคนทุกท่านด้วยเทอญ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ทุกท่าน แบบเบ้าล้านนาประเพณี ทุกสิ่งทุกอย่างเรียบร้อย สงบนิ่งสักครู่ สักอึดใจ๋นึ่ง เราจะได้แผ่เมตต๋า ณ บัดนี้ครับ ครับ พอก็สมควรแก่เวลาแผ่เมตตานะครับ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัปปะมัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุตา สันตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตังกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตังกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจา อุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินา สามิชันตุ โว วันตามิ พุทธัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ สัพพัมมัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม สัง ขะมัตถะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ อาราเม ปัฏฐาสีมายัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ เจติยัง สัพพะสัพพะฐาเนสุ ปะติฏฐิตา สะรีราหา อุทิง พุทธะรูปัง สักการัง ตานาคะโลเก เตวะโลเก พรหมโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสา ตุโย อะระหัสสะธาตุโย เจติยัง คันธะกุฏิง จตุราสีสหัสเส ธัมมะคันเธ สัพเพสังปาตะ เจติยัง อะหัง วันทามิ สัพพะโส กราบ ได้วัน ฮัลโหล หนึ่ง สอง อาจจะได้วัน ฮัลโหล หนึ่ง สอง อาสิทธิวชิรานุกูลนะครับ เลขานุการรองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสพระอารามหลวง รองเจ้าคณะอำเภอเมืองเชียงใหม่ เป็นองค์แสดงพระธรรมเทศนา ด้วยกายวาจาใจ๋ข้าพเจ้าทั้งหลายนะครับ ได้กล่าวคำสุภาพ บ่สุภาพ ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี จะได้วันตาน้อยขอขมา เปื้อเป๋นบาปเป๋นกรรม ณ บัดนี้ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัมพัง สามินา กะตัง ปุญญัง มัยหัง ตาตัปปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เดี๋ยวนิมนต์ท่านเจ้าคุณพรมน้ำมนต์ หื้อศรัทธากำ บาตรน้ำมนต์มีเพะ